ผู้ฟังเอ๋ย สุขจงมีแก่เจ้าเสมอเก่าแต่เดิมที อย่าได้มีความหมองขุ่นมัวในหัวเจ้า ฮอดเวลามาเว้าเอาผญาเริ่มออกอ่าน มอบผู้ฟังทุกฝ่ายด้าน ทางบ้านได้หินตอง ฟังเบิ่งเด้อพี่น้อง ฟังเบิ่งเหตุ ฟังเบิ่งผล อย่าสู่สาละวน ส่วนกุศลสิบกพร่อง เอาโสตะจับจ้อง พิจารณาอย่าว้าวุ่น ตั้งจิตใจให้เป็นบุญ บารมีจั่งสิเพิ่ม พูนยิ่งสิ่งประสงค์ ทำจิตใจให้ลุโล่ง วางเวียกจักเวลาพ่อแม่เอ๋ย หันมา หันมาเด้อ หันมาฟังคำผญา ภาษาอีสานพื้น สารคำนำมายื่น เอาไปให้คุณคิด สร้างประโยชน์ให้ชีวิต พระสัมมาพุทธเจ้าองค์เหง้าเพิ่นแสดง อย่าสิหมายม่วนแม่ง ฟังเอาแน่คำผญา ภูมิปัญญาโบราณหลังให้จื่อจำเนาะเอาไว้ แล้วพากันนำไปใช้ เว้าดูๆ มันจั่งแม่น ผญาแดนอีสานให้สืบสร้าง อย่าวางไว้ดอกดังเดิม นี่แม่นวาระเริ่มผญาส่งกระจายเสียง ส่งสำเนียงคำผญา ผ่านมาหาพวกเจ้า จารย์ครูพงษ์คนเว้า เจ้าคนฟังนั่งเที่ยงๆ จารย์ครูพงษ์หากแม่นผ้าขี้เมี่ยง ให้ซุมเจ้าได้ซอยฝน วันเวลาที่ล่วงพ้น เดือนกะผ่านเป็น พ.ศ. น้อ พ่อแม่น้อ หนาวแล้วน้อ ไทยอีสาน ถิ่นสถานไกลเหลือล้น วสันตะสละพ้น ลมเหมันมาจั่นต่อ นั่งกอดเข่ากอซอ แคมกองไฟได้อวยข้าง เอาไฟย่างจั่งอยู่เป็น คันบ่ซั้นเดี๋ยวหัวใจสิบ่เต้น คิงสะเม็นทั่วๆ ห่มผ้านวมขอมหัว ผางไฟได้เย็นจิ๋ว ตีนมือซ่าทั้ง 10 นิ้ว อุณหภูมินับมื้อลด พวกผู้เฒ่าสั่นทดๆ ตาลุโตน คนบ้านข้อยเย็นจ้อยอยู่บ่ท้อง หนาวแล้วน้อพี่น้อง กำฝ่ายทางอีสาน หนาวสะท้านคือหลานจ๋า หรือแม่นพากันฮ้อน แม่นเจ้าพากันย้อน ใส่เสียงกลองฮ้องเข้าหมู่อยู่บ่ อย่าได้ลืมพ่อตู้แม่ตู้ ให้ทนสู้ดอกอยู่ดาย ผู้ลางคนจั่งได้ปะเอื้อยอ้าย พ่อกับแม่เมืองอีสาน มาทำการทำงาน ห่างสถานนอกไกลเพื่อน ลมเหมันกำลังเคลื่อน ดินสิแห้งแล้งไง เหลือต่อเฟืองฝากท่งไว้ แดดส่องให้ได้จี่เผา เย็นเพียงกายใจฮ้อนเอา ย้อนว่าห่วงเฮือนซานนี่แหล้ว เป็นใดน้อทางอีสาน ย้านหนาวปานหมากหอยไข่ คันแม่นคืนเมือได้ อยากคืนไปเมือฮ้อยเทื่อพุ้นแหล้ว อยากคืนเมือห่มผ้าไห้ซองไท้พ่อแม่โต จิตอาวโอ้ คึดฮอดพ่อแม่เฮาน้อ พี่น้องน้อ ลูกกะซ่างหนีมาไกล ส่งแต่ใจไปยามเยี่ยม พ่อปานเสียมที่ไกลบ้อง พ่อปานทองไกลขี้กัว ไกลกะไกลตั้งแต่ตัว แต่หัวใจอยากอยู่ใกล้ อยากเมือไหว้พ่อแม่เฮาเด้น้อ ผู้ฟังเอ๋ย พี่น้องเอ๋ย 10 นิ้วอันไร้แหวน สองแขนนบจอกกอ นบจอกกอ ขอกล่าวว่ากราบนมัสการ ทางท่านพระเถรานุเถระ พระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารามวัดเด้อข้าน้อย ให้คอยตักคอยตอน สิเห็นตอนแกงปลา เพิ่นว่า ให้คอยวิดคอยสา อย่าเซาวางไว้ คันหากเป็นตาหย่ำ ให้ทำกินฟ้าวฟั่ง อย่าได้นั่งเข้าเมามัวเว้าบ่ดี กราบสวัสดีไปยังคุณพ่อคุณแม่นะครับ ยาเอื้อยยาอ้าย น้องนุ่งลุงป้าน้าอา ตลอดถึงมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ขอความสิริสวัสดิ์พิพัฒนมงคลสมบูรณ์พูนผล สุขกับมั่งฮั่งกับมี เงินหมื่นไหลเข้าแขน เงินแสนไหลเข้าบาท เงินล้านไหลเข้ากระเป๋า จงบังเกิดแก่มิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญานำกันเบิดทุกหม่องกะละแม่นทุกบ่อน มาแล้ว จารย์ครูพงษ์มาแล้ว ให้เจ้าตื่นมืนตา หันเข้ามาฟังคำผญา จารย์ครูพงษ์เอามาต้อน ตื่นขึ้นมาสาธร อย่านอนหลายมันสิเมื่อย หลังสิเปื่อยใส่แป้น แขนสิมู่ใส่กระดาน ซั้นดอกว่า เอ้า ก็มาพบมาพ้อกับลูกชายหล่าคุณพ่อคุณแม่อีกคือเก่านะครับ จารย์ครูพงษ์คนผญา มาเว้าผญาจ๋าจี้โจ้ยสืบฮอยตา ว่าฮอยปู่อนุรักษ์มูลมัง มรดกตกทอดบ่ให้มันสูญสลายไปจากคนบ้านตาเฮา ให้ลูกบ้านผู้เกิดใหม่ใหญ่รุ่นเนี่ย ให้เด็กน้อยเนี่ยได้ฮู้ ได้เฮียนฮู้ ได้ฮู้จักผญา คำผญาภาษาข้อยถือมาแต่ปู่ย่า สิให้ปะละถิ่มไปได้จั่งใด คันบ่มีผู้สืบไว้สมัยใหม่ไทยแลนด์ มิดเสียงพิณ สิ้นเสียงแคน แม่นเสียงหยังสิดังก้อง อนุชนคนเป็นน้องเกิดมารุ่นบ่หนุนส่งคำผญาเบิดค่าลง อีสานคงสิเสื่อมเส้า คันมูลเข้าเป่าสูญ คันคนอีสานคนบ้านตาเฮา บ่เอามรดกตกทอดมาสืบฮอยตาว่าฮอยปู่ สิไปให้ฝรั่งมังค่าเขามารักษาก็เป็นไปบ่ได้พี่น้อง เฮาต้องซอยกันเด้ ซอยรักษาพากันเว้า มูลมังเฮาสิล้ำค่า นี่ละคำผญา เศษแห่งเดียวเสี้ยวแห่งห้องให้มันก้องทั่วอีสานเด้อ นะครับเนาะ มื้อนี้เอาผญามาฝากนะครับ แต่งผญากลอนผญา บทกลอนผญายาวๆ เกี่ยวกับช่วงฤดูหนาวเนาะ ช่วงนี้ก็หนาวแล้วเด้ หลายท่านหลายจังหวัดก็เริ่มหนาวแล้ว บางคนก็บ่อาบน้ำ โดยเฉพาะจารย์ครูพงษ์ อาบอยู่ อาบอยู่ ต้มน้ำอาบ โอ้ ต้มน้ำอาบ ต้มน้ำอาบ บ่ได้ใส่คังน้ำอุ่นบ่ บ่ คิดฮอดสมัยแต่เก่าเนาะพี่น้องเนาะ แต่งผญายามหนาว เอามาเว้ามาจา คิดถึงคราวสมัยแต่พ่อแต่แม่เนาะ แล้วก็หลายผู้หลายคนมาทำการทำงาน อยู่ต่างประเทศเขตบ้านด่านปลายแดนหลายจังหวัดเนี่ย ก็สิคิดฮอดเฮือน คิดฮอดพ่อฮอดแม่ ช่วงนี้ก็ส่งเงินคำกำแก้วไปให้เพิ่นซื้อเสื้อแขนยาว โส่งขายาว ผ้าห่มนวมแหน่เด้อ มาฟังนำกัน แต่งออกมาก็อยากแปลให้พี่น้องฟัง สุขจงมีแต่เก่า สุขจงมีแก่เจ้าเสมอเก่าแต่เดิมที อย่าได้มีความหมองขุ่นมัวในหัวเจ้า ฮอดเวลามาเว้าเอาผญาเริ่มออกอ่านมอบผู้ฟังทุกด้านทางบ้านในหินตอง ก็คือความสุขความเจริญก็จงบังเกิดแก่มิตรหมอแคนแฟนหมอเพลงทุกท่านทุกคน ฮอดเวลามาเว้าก็เอาผญา เริ่มมาจ๋าจี้โจ้ยโตยโวยนกเอี้ยงโม่ง มอบให้พี่น้องคุณพ่อคุณแม่ฟังนำกันม่วนๆ ทางบ้านเฮา ฟังเบิ่งเด้อพี่น้อง ฟังเอาเหตุเอาผล อย่าสู่สาละวน ส่วนกุศลสิบกพร่อง ก็ฟังเอาแล้วก็ขอให้เอาสิ่งที่มันดีๆ เป็นกุศล เป็นความดีไปในจิตในใจของเฮา เอาโสตะจับจ้องพิจารณา อย่าว้าวุ่น ตั้งจิตใจให้เป็นบุญบารมี จั่งสิเพิ่มพูนยิ่งสิ่งประสงค์ ก็เอาหูเฮานี่ โสตะก็คือหูฟัง พิจารณาตามไปนำว่า โอ้ พ่อใหญ่จารย์ครูพงษ์ลาวเว้าคือบ่น้อ ว่าซั่นว่า เว้าถืกข้อขอกินก็ง่าย เว้าขี้ร้ายแถมฮ้ายบ่ให้กินเด้เนาะ บางคนว่า อันเว้าบ่ถืกข้อ อันขอกินบ่ได้ง่ายเนี่ย บ่ไปหาจารย์ครูพงษ์ดอก ว่าซะว่าเด้เนาะ เมื่อมีโอกาสก็มาเยี่ยมจองยามแหน่เด้อ ไกลก็ไกลแต่บ้าน ฮั้วไฮ่นาสวน ไกลก็ไกลแต่มวลหมู่เฮือนกับเหล้า ส่วนวาจาเว้าคนเฮา จะได้ห่างต่างคน แม่นสิอยู่ต่างบ้าน คำเว้าบ่ห่างกัน คิดฮอดพี่น้องคือเก่านั่นล่ะ ทำจิตใจให้ลุโล่งวางเวียกจักเวลา หยับมาเด้อ หันมาฟังรายการคำผญาภาษาพืช ก็ให้พี่น้องมาฟังคำผญา ซึ่งผญาเนี่ย มันเป็นภูมิปัญญามรดกตกทอด แต่พ่อแต่แม่เฮาต้องเอามาสืบฮอยตาว่าฮอยปู่บ่ให้มันสูญสลาย พี่น้องฟังยามใดนี่ จารย์ครูพงษ์ก็มัก บ่ว่าสิเป็นผญากลอม ผญาปริศนาธรรม ผญาบทกลอน ผญาเกี้ยว ผญาธรรม ผญาภาษิต หรือว่าผญาอวยพรต่างๆ มันก็มีคุณค่านะ ควรจะรักษาเอาไว้ซ่อยกันเนาะ อย่าสิหมายม่วนแหม่ง ฟังเอาแน่คำผญา ภูมิปัญญาโบราณหลังให้จื่อจำเอาไว้เนี่ย เฮาก็จื่อจำเอา เอาไปบอกลูกสอนหลาน เนี่ย ตัวบทกลอนตัวเนี่ย เอาลงในหนังสือเล่มที่ 3 รวมผญา แล้วพากันนำไปใช้เว้าดูๆ มันจั่งแม่น ผญาแดนอีสานให้สืบสร้าง อย่าวางไว้ดังเดิม อย่าเอามาวางมาถิ่มเด้ ต้องนำมาสืบฮอยต๋าว่าฮอยปู่ นี่แม่นวาระเริ่มผญาส่งผสมแคน กำลังใจอีกหลายแสนสิส่งมาฝากหาเจ้า จารย์ครูพงษ์คนเว้า เจ้าคนฟังนั่งเที่ยงๆ จารย์ครูพงษ์หากแม่นผ้าขี้เมี่ยงให้ซุมเจ้าได้ซอยฝน ก็ซอยกันฝน ซอยกันรักษามรดกตกทอดเอาเด้อ จารย์ครูพงษ์คันสิเปรียบคือไก่ก็คือไก่ตัวน้อยๆ กำลังก่อหัดเฮียนขัน ขนบ่ทันยาวดก ฝ่ายผญาก็ยังตื้น ตบปีกขึ้นตนโตก็ยังอ่อน ปากบ่ทันแก่กล้าจ้า เว้าได้บ่ดีแล้ว จั่งใดก็อดสาเหยื่อนกินข่าต่างขิงเด้อพี่น้องเด้อ อดสาเหยื่อนกินลิงต่างกระต่าย อดสาฟังจารย์ครูพงษ์ผู้เสียงขี้หายๆ ซ้ำพอย่าเอื้อยย่าอ้ายผู้เพิ่นเสียงดีเนาะพี่น้องเนาะ เอา วันเวลาที่ล่วงพ้นเดือนกะผ่านเป็น พ.ศ. เพิ่นว่า หนาวแล้วเนาะไทยอีสานถิ่นสถานไกลเหลือล้น วสันตะสละพ้นลมเหมันมาจันจอ เดือนนี้พี่น้องก็คือสิหนาวแล้ว เดือนกะผ่านเป็น พ.ศ. บ้านเฮากะหนาว นั่งกอดเข่ากอดศอกแคมกองไฟได้อวยข้างเอาไฟย่างจั่งอยู่เป็น บางคนก็ดังกองไฟเด้เนาะ ยามมื้อเช้ายามมื้อแลงดังกองไฟ จี่ในบักขาม สมัยแต่ก่อนน่ะ จี่หนัง ปั้นข้าวจี่ติด อ่อนตอน สมัย บ้าคักหลายเนาะ คันบ่สั่นเดี๋ยวหัวใจสิบ่เต้น คิงสะเม็นทั่วๆ ห่มผ้าน่วมขอมหัว ผางไฟได้เย็นจิ๋ว มันหนาวแฮงหลาย บางคนก็เอาผ้าน่วมแล้วมาขอมหัวเนาะ ฝางไฟเอา แต่สมัยตะกี้ก่อเฟืองพี่น้องเอ้ย ก่อเฟืองเนาะ เฟืองหลายๆ น่ะมาเฮ็ดเป็นซุ้มไปนอนในหั่น บุ้ย อุ่นๆ เคยนอนบ่ พวกผู้เฒ่าสั่นสดทดตะลุโตน คนบ้านข่อยเย็นจ่อยอยู่บ่ท้อง กะตะลุโตนผู้เฒ่าเพิ่น มันบางเด้คู่มื้อ ผิวกะบาง หยังต่าง คันลมคันฮ้อนมาเพิ่นสัมผัสได้ไว เจ็บไข้ได้ป่วยง่าย ฉะนั้นกะให้ผู้โทผู้เฒ่าคุณพ่อคุณแม่ รักษาสุขภาพเด้อ หนาวแล้วเนาะพี่น้อง กำฝ่ายทางอีสานหนาวสะท้านคือหลานจ้า หรือแม่นพากันฮ้อน คือสิบ่ฮ้อนดอกเนาะ หนาวเบิดซุคนนั่นล่ะ แม่นเจ้าพากันย้อนใส่เสียงกลองฮ้องเข้าหมู่อยู่บ่ อย่าได้ลืมพ่อตู้แม่ตู้ให้ทนสู้อยู่ดาย กะอย่าสะลืม พ่อแม่ที่อยู่เฮือนอยู่ซาน ลูกหลานมาทำการทำงานกะโทรศัพท์ไปถามข่าว ส่งเงินไปหาเพิ่นแหน่ ผู้ลางคนจั่งได้ปะเอื้อยอ้ายพ่อกับแม่เมืองอีสานมาทำการทำงาน ห่างสถานนอกไกลเพื่อน หลายคนก็ต้องมาสู้เพื่อครอบเพื่อครัว เพื่ออยากให้มันดีขึ้นกว่าเก่า ก็เพื่อพ่อเพื่อแม่นั่นล่ะ ลมเหมันว่าสันเขื่อนดินสิแห้งแล้งไง เหลือต่อเฟืองฝากธงไว้แดดส่องให้ได้จี่เผา ช่วงนี้ลมเหมันก็สิเคลื่อนเข้ามานะ มันก็สิค่อยเฮ็ดให้พี่น้องเฮาหนาวหลายหม่อง อุณหภูมิก็ลดลงนะ เย็นเพียงกายใจอังเอา ย้อนว่าห่วงเฮืองซาง เป็นใดน้อทางอีสาน ย้านแต่ปานบักหอยไข่ เดี๋ยวนี้ก็หลายคนก็คือสิคิดฮอด ห่วงเฮือนห่วงซาน ห่วงพ่อห่วงแม่ ห่วงลูกห่วงหลานแล้ว สิอยู่สิกินจั่งใด หนาวแล้วจั่งซั้นนะ คันแม่นคืนเมือได้ อยากคืนไปมื้อฮ้อยเทื่อพุ้นแหล้ว อยากคืนเมือห่มผ้าให้ซองไถ่พ่อแม่โต หลายท่านหลายคนก็อยากคืนเมือหาพ่อหาแม่ ไปห่มผ้า แม่นบ่ ห่มผ้าให้พ่อแม่ กราบพ่อแม่ขอพรเนาะ โอ้ย คิดฮอดเด้ บัดว่า ว่าลมหนาวจิตอ้าวโอ้ ต้มน้ำอาบก็ยังไค ลูกก็ซ่างหนีมาไกล ส่งแต่ใจไปยามเยี่ยม หลายคนก็หนีมาย้อนภาระหนี้สิน หลายอย่าง หนีมาร่ำมาเรียน มาทำการทำงานเพื่อครอบเพื่อครัว ก็ส่งแต่จิตแต่ใจมายามเยี่ยมพ่อแม่ พ่อปานเสียมที่ไกลบ้อง พ่อปานทองไกลขี้กลัว ไกลกะไกลตั้งแต่ตัว แต่หัวใจอยากอยู่ใกล้ อยากเมือไหว้พ่อแม่เฮา มาทำการทำงานไกลกะไกลแต่ตัว แต่หัวใจกะอยู่นำพ่อนำแม่ อยู่นำบ้านเฮือนซานบ้านเฮาพี้ล่ะ ได้ดีมาแล้วกะนำเงินนำทองมาผ้าป่า มาถอดโรงเรียน มาถอดอยู่วัด แล้วกะเงินทองกลับมาฝากพ่อแม่สร้างบ้านสร้างเฮือนตั๊ว มันเป็นจั่งซั้นเด้เนาะ มันเป็นจั่งซั้น บ้านฝางไชยแฮ่ แพไซบือ ตบผ้าขี้ ตีผ้าอ้อม ป้อมผ้าเยี่ยว ไผก็ลืมบ่ได้ดอก แม่นไปก็ไปได้ชั่วคราว คึดฮอดบ้านเฮาดอก อาหารทางกรุงเทพฯ กรุงไทย ต่างประเทศก็บ่สู้อาหารบ้านเฮาเด้ จ้ำแจ่วปลาแดกกินกับป่น ลาบก้อยสุขมแซ่บๆ โอ้ย เว้าแล้วน้ำลายแตกพั่วๆ เอาส่ำนี่ล่ะ หวังว่าตัวนี้เป็นผญาบทกลอน ผญาตัวนี้เอาลงไว้ในหนังสือรวมผญา ผญาบทกลอนยาวๆ อานิสงส์กฐอกกฐินต่างๆ เดี๋ยวสิแต่งเอาลงไว้ในเล่มที่ 3 เพื่อให้พี่น้องได้เอาไปลำไปแหล่ก็ได้ ไปเว้าก็ได้ ตัดตอนเอาก็ได้ แล้วแต่หลายท่านหลายคน แต่ละผญาเนี่ยมันทรงคุณค่ามีประโยชน์ ก็อยากให้พี่น้องเรียนรู้ผญา สืบทอดภูมิปัญญา แต่พ่อแต่แม่แต่ปู่แต่ปู่สังกะสา แต่ย่าสังกะสีเฮาเอาไว้ บ่ให้มันสูญสลายเนาะ ก็หวังว่าสิถืกเอิกถืกใจเด้อ คันถืกเอิกก็กดไลค์ ถืกใจก็กดแชร์ คอมเมนต์เป็นแรงจิตแรงใจให้จารย์ครูพงษ์แน่ ขอบพระคุณพี่น้องหลายๆ ทุกท่านทุกคนเด้อ ให้มีแต่ความสุขกายสบายใจ ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี อันโรคาพยาธิฮ้ายอย่าได้เบียดเบียนกาย อันตรายแนวสังก็อย่ายั้งในเนื้อ เงินคำเหลือสนุกใช้ไปมาสะดวกคล่อง ขอส่งพรให้พี่น้องทั้งหลายถ้วนมั่งมี อย่าเจ็บ อย่าจน อย่าหม่น อย่าหมอง อย่าฮ้อง อย่าไห้ อย่าไข้ อย่าโซ อย่าหัวโตก้นปอด แล้วอย่าลืมคึดฮอดจารย์ครูพงษ์แน่เด้อ หมั้นยืน หมั้นยืน ร่ำรวยตลอดปี โชคดีตลอดไป สวัสดีครับ